하느님께서는 모든 것이 제때에 알맞게 맞아 들어가도록 만드셨더라 라는 구절이 있습니다. 시와 삶의 이야기 시작합니다. 사몰로 건너가는 길목에서 박모걸 2월에서 3월로 건너가는 바람결에는 싱그러운 미나리 냄새가 풍긴다. 해외로 나간 친구의 체온이 느껴진다. 참으로 2월에서 3월로 건너가는 골목길에는 손만 대면 모든 사업이 다 이루어질 것만 같다. 동서남북으로 튀어있는 골목마다 수국색 공기가 술렁거리고 뜻하지 않게 반가운 친구를 다음 골목에서 만날 것만 같다. 나도 모르게 약간 걸음걸이가 빨라지는 어제 오늘. 어디서나 분홍빛 발을 아장거리며 내 앞을 걸어가는 비둘기를 만나게 된다. 무슨 일을 하고 싶다. 엄청나고도 착한 일을 하고 싶다. 나만이 할 수 있는 일을 하고 싶다. 2월에서 3월로 건너가는 바람 속에는 끊임없이 종소리가 울려오고 나의 겨드랑이에 날개가 돋아난다. 희고도 큼직한 날개가 양 겨드랑이에 한 개씩 돋아난다. 선택의 자유와 책임. 아침에 눈을 떠 새로운 하루를 시작할 때 이건 선택의 여지가 없잖아요. 눈을 뜨게 해줄지 아니면 영원히 잠들게 할지는 나의 선택과는 아무런 관련이 없답니다. 새로운 하루를 열 수 있다는 것은 엄청 그 자체일 뿐 그 이상도 이하도 아니지요. 피곤한데 좀 더 누워 뒤척여 볼까? 아니면 그만 일어날까? 지금부터가 오롯이 나의 선택이 시작됩니다. 반복되는 일상이란 반복되는 선택이란 뜻과 같지요. 하루 중 가장 중요한 의미 있는 선택이란 무엇일까요? 먹는 것에 대한 선택들. 건강에 좋은 것과 나쁜 것. 늘 먹는 것도 아니고 이번 한 번쯤이야 괜찮지 않을까? 이런 갈등이야 하찮은 것이지요. 인간관계에 관한 선택도 중요하지요. 가족 간의 오해와 갈등, 그다지 중요치 않은 관계에서의 찜찜함도 한몫 거둘 수 있겠지만 또 무엇이 있을까요? 내가 겪은 선택의 분수령은 건강 문제였지요. 그것도 감기 몸살이나 잦은 통증이나 자잘하게 병원을 가야 하나 말아야 하나 하는 정도를 벗어나 이해감이 그다지 좋지 않을 때의 선택이었답니다. 몇 달 전부터 내 몸 안쪽에서 보내오는 신호가 심상치 않음을 느끼기 시작한 후부터 선택의 갈등이 시작됐지요. 병원에 가야 하나? 큰 병이라면 어떻게 하지? 6개월 후에 손주놈이란 해외여행 계획이 잡혀 있는데 어쩌지? 지금 병원에 가면 여행은 영영 못 가는 거 아닐까? 여행 다녀와서 병원 가면 안 될까? 이 선택의 기로에서 손자와의 여행에 귀중한 가치를 두고 그에 따른 선택을 했지요.
선택의 결과는 결국 39번의 항암으로까지 이어지고 있지만 만약 다른 선택을 했다면 많이 달라졌을까요? 후회는 하지 않아요. 당신은 이럴 때 어떤 선택을 할까요? 어느 선택이 현명한 선택일까요? 살아가면서 선택해야 하는 수십 수백만 가지의 선택 중에 건강에 관한 선택이 가장 신중해야 한다고 생각합니다. 흔히들 말하지요. 건강을 담보로 도박은 하지 말라고요. 항암을 한 직후라 목소리가 많이 잠겼네요. 죄송합니다. 꼭꼭 숨겨준 비밀을 들춰내 보이고 나니 두렵기도 하고 후련하기도 하네요. 시편 21편. 지휘자에게. 시편 다윗. 주님, 임금이 당신의 힘으로 기뻐합니다. 당신의 구원으로 그가 얼마나 크게 즐거워합니까? 당신께서는 그 마음의 소원을 이루어 주시고 그 입술의 소망을 물리치지 않으셨습니다. 셀라. 그를 은혜로운 복으로 맞으시고 그의 머리에 순금의 왕관을 씌우셨습니다. 그가 당신께 생명을 빌었더니 영영 세세 긴 날을 그에게 베푸셨습니다. 당신의 구원으로 그 영광이 크며 당신께서 그에게 존귀와 영화를 내리십니다. 그를 영원한 복으로 만드시고 당신 앞에서 기쁨으로 흥겹게 하십니다. 임금이 주님을 신뢰하니 지극히 높으신 분의 자애 안에서 흔들리지 않습니다. 당신 손이 원수들을 모두 찾아내시리이다. 당신 오른손이 적들을 찾아내시리이다. 당신 얼굴이 드러날 때에 주님께서 그들을 불가마처럼 만드시리이다. 그들을 당신 분노로 없애고 불이 그들을 삼켜버리게 하시리이다. 당신께서 그들의 자손을 땅에서 그들의 후손을 사람들 사이에서 멸하시리이다. 그들이 당신께 불행을 쏟으려 할지라도 흉계를 꾸밀지라도 그들은 성사시키지 못하리이다. 당신께서 그들을 도망치게 하시고 당신 활로 그들의 얼굴을 겨누시겠기 때문입니다. 주님, 당신의 힘을 떨치며 일어나소서. 저희가 당신의 권능을 노래하며 찬미하오리다. 오늘도 함께 해주셔서 감사합니다. 안녕히 계십시오.